ทางสำนักงานพัฒนาชุมชนจังหวัดนครพนม เปิดมหกรรมการออม 52 ปี ทุนชุมชน มุ่งขับเคลื่อนเศรษฐกิจฐานราก และกะวินัยทางการเงินครับ ที่โรงแรมไอโฮเทล อำเภอเมือง จังหวัดนครพนม ว่าที่ร้อยตรีรวยรุ่ง ไข่บุตร รองผู้ว่าราชการจังหวัดนครพนม เป็นประธานในพิธีเปิดกิจกรรม มหกรรมการออม 52 ปี ทุนชุมชนขับเคลื่อนเศรษฐกิจฐานราก ระดับจังหวัด เพื่อส่งเสริมแนวคิดการออม สร้างการรับรู้เกี่ยวกับการดำเนินงานของกลุ่มออมทรัพย์เพื่อการผลิต และปลูกฝังวินัยทางการเงินให้กับประชาชน โดยมีนายหาน ศรีหาวงศ์ ผู้อำนวยการกลุ่มงานส่งเสริมการพัฒนาชุมชน รักษาราชการแทนพัฒนาการจังหวัดนครพนม พร้อมด้วยข้าราชการสังกัดพัฒนาชุมชน จังหวัดและอำเภอ คณะกรรมการและสมาชิกกลุ่มออมทรัพย์เพื่อการผลิต รวมถึงหน่วยงานภาคีเครือข่าย ทั้งภาครัฐ ภาคเอกชน เข้าร่วมกว่า 100 คน ภายในงานก็มีการจัดแสดงนิทรรศการผลงานกลุ่มออมทรัพย์เพื่อการผลิตดีเด่น พร้อมมอบประกาศเกียรติคุณสองประเภทรางวัล ได้แก่รางวัลกลุ่มออมทรัพย์เพื่อการผลิตดีเด่นจังหวัดนครพนม และรางวัลสมาชิกดีเด่น นอกจากนี้ครับ ยังมีการจัดเวทีเสวนาแลกเปลี่ยนเรียนรู้ในหัวข้อ 52 ปี กลุ่มออมทรัพย์เพื่อการผลิตสร้างสุขชุมชน บนฐานรากการออมสู่การลงทุน ต่อยอดเศรษฐกิจฐานรากอย่างยั่งยืน เพื่อสร้างความตระหนักถึงความสำคัญของการออม และเสริมสร้างความเข้มแข็งทางเศรษฐกิจของชุมชน ให้สามารถพึ่งพาโตเจ้าของได้อย่างยั่งยืนต่อไปครับ